960 वोटा से जीते। क्या सब पे मुबारकबाद बोलते हैं बापू भाई। हमारे सादिक भाई बारे में भी 2 बातें बोलो भाई। वैसा सादिक भाई को भी ऐसा मेजाजी से तुम्हारा सब जिता को हमें सभी साथ देंगे, तुम्हारा सभी साथ दो, सभी मिलकर ऐसा शादी भाई हमें इससे ऐसा मेजॉरिटी लाके जीता के हमें शादी भाई बना लेंगे इंशाल्लाह इंशाल्लाह इंशाल्लाह। बस सादिक भाई को सपोर्ट करो, उनको भी जिता को बोलते हैं। सादिक भाई को हमारा सपोर्ट करते हैं। सभी 2 कैंडिडेट अभी एक ही बार सादिक भाई बात करें हमारे कितने उन्हें कर लो ये टीए अगला 2 भी साथ रहे तो ऑटोमेटिक डायलॉग करता है। कटवा दो, छान दो सब। टीए में बापजी भाई जीतने को जीते, सादिक भाई भी अगला भी जीते तो ऑटोमेटिक डायलॉग होता है। हकीकत है सादिक भाई को जिताना हमारी जिम्मेदारी। बेशक बेशक మీరు కూడా 2 ముక్కలు చెప్పండి సార్। ఏటీఏ పోటీ చేసిన ఇద్దరు క్యాండిడేట్స్ చెప్పింది ఏంటంటే ఏటీఏ అయినా కలిసి పనిచేస్తే ఆందోళన అభివృద్ధి చెందుతుందని చెప్పారు. అవును నేను కానీ నాకు ఎదురుగా పోటీ చేసిన అభ్యర్థులు అయితే మరి నేను ఇక్కడ ఏటీఏలో నేను గెలిచాను కాబట్టి నేను బలపరిచినటువంటి ఏటీఏ బలపరిచినటువంటి అభ్యర్థి కూడా గెలిస్తే ఆందోళన అభివృద్ధి చెందుతుందని ఇద్దరు చెప్పాలి కాబట్టి ఇప్పుడు సాగిపోయే గెలవాలి. ఓకే తప్పకుండా చైర్మన్ గారు కూడా 2 మాటలు మాట్లాడండి. కాబోయే చైర్మన్ గారు అన్ని సంఘాలు కలిసి ఏటీని ఏ విధంగా బలపరిచారో అనుకున్న దానికంటే అధిక మెజార్టీతో గెలిపించుకుని తీరారు. అదేవిధంగా అన్ని సంఘాలు కలిసి ఏటీకి మద్దతు ఇస్తే అదేవిధంగా ఏటీ కూడా మన ఐలాకి మద్దతు ఇస్తూ ఐలా ఏటీ 2 కలిసి అభివృద్ధి సాధ్యం అవుతుంది, ముందుకెళ్తాయి. ఎటువంటి వర్గపోరు కానీ ఎటువంటి కాంక్షలు కానీ ఉండవు. ఆటోనగర్లో మనందరం కలిసి ఏకతాటి మీద నడిచి అభివృద్ధిని సాధించుకునే సత్తా మనకు ఉంటుంది. అధికారంలో ఏ పార్టీ ఉన్నా సరే ఆ పార్టీతో కలిసి ఈ ఐలా ఏటీ 2 ఒకటైతే అన్ని సంఘాలు ఒకటైతే ఏ పార్టీ అయినా సరే దిగొచ్చి మన అభివృద్ధికి కృషి చేయాల్సిన అవసరం ఎంతైనా ఉంది. అలాగే కేంద్రంలో ఏ ప్రభుత్వం అయితే ఉందో రాష్ట్రంలో ఇంకో ప్రభుత్వం ఉంటుంది. ఆ కేంద్ర ప్రభుత్వానికి రాష్ట్ర ప్రభుత్వం మద్దతు ఉన్నా లేకపోయినా ఇక్కడ దీన్ని బట్టి కేంద్ర ప్రభుత్వం మద్దతు ఇవ్వక తప్పదు. అదేవిధంగా ఇక్కడ ఎటువంటి అధికార పార్టీ ఉన్నా సరే అధికార పార్టీతో కలిసి మేము అభివృద్ధికి కృషి చేస్తామని చెప్పేసి ఈ అవకాశం ఇచ్చిన ప్రతి ఒక్కరికి పేరు